पारेंगा तो पारेंगा, नहीं जो थी पारेंगा तो घबरेंगा। मामा मोते मामा मोरले चिरी होय होय তোর ধরতি বি ফাটি যা পসি জিমি বাবা নেই শুনবার গো, বাবা নামা নেই শুনবার, নামা নেই, তার মুটো মুটো নেই, একটু রোজা নেই গো মামু, তার মুটো মুটো নেই। আরে কাটলা মুটে নেই গো মুহু দেখছো যে শুনো তো হ্যালো তমনি কি আসিছিল বাবা তো বসির পারে যখন নাই শুনলে नहीं बोले ইহাদের চারে চারে পারে ব্যবহার করো। हे मामू सदस्य को এ মাতে রাস্তা তো পর পড়া গো আগো কিতাবো খাতা দাও আগা বলিছে এ মা जो ईमान को হয় হয় इधर केटे लालो उसे नीचो হয় ये मने सब यहां ने आधे के लिए प्लान है किता ने सब उसो खाओ उसो वाले कर दे काय गो उसो वाले मोदो सते यहां ने सबको रिएक्शन ताने सबे होছে हे मामू सुनबे ये मने केंता दोना सोने पाओ सते बोलो तो तू जान तू के भेतु झाड़ी छोड़ ए मामू सते बोलो ओए देनो माता ने बोले पुता सते के ए बाबा भोला जुहान मा तो नरती ना पुत्रवती ही था, गर्भवती ही था, पुत्रवती भी ही था। ये सुनो क्या बोलते हो? पुत्रवती যদি গর্ভবতী যদি মনুষ পিলামই যদি হেলি हाँ, আর গুটে পতি কে দেখাবা গো ऐसा कैसे मैं दिखावा गो? কেনটা সে পতি हाँ? সে দেখাবার পতিটা কেনটা जो बोती नहीं दिखा के? হেটা নছে सत्य। আমি যেন পতি তুমको দেখাসু हाँ, হেটা কোরআন में भागो ऐसा हाँ होए। हमें संग नर्सिंग होम जासो अरे क्या किया हमरा पर? हाँ, ए बाबा भोला, बाबा भोला, बाबा भोला, बाबा भोला रे करता पर मला। भगतिर भगरे कुछ होगा रखी रखी दियो कोना। भगतिर भगरे कुछ होगा रखी रखी दियो कोना। बाबा भोला, बाबा भोला, बाबा भोला, खुदना देखते रे ऊपर आते घूम लोगी होगी जे आज तोटा कना धुले जाना भूला मम्मी छे मोटा मोटा नहीं ना बड़ा काम को नहीं किया ये बात तोटा हेंदा है के ए बोले मत खा कर भी
বাবা বান্দর মহা মতে বান্দর বলছি এ মা হয় আর মুই আসছড়া সতে তুমি আজকে মুই আসছড়া হ্যাঁ আমি যে চিন্তা করে ফেলাবো সতে কে মাকে দেখাবো তুমি বেরি হয় আর মুই গড়া হ্যাঁ আর গড়া তুই জড়ি যাচ্ছি গড়া সতে বেরি তো ইয়ার সাল পুরা যাস রাখি রাখো সতে কে হামো এ মামা শুনেছ মুখে পড়ে আমি সতে এ পার্বতী পতি আরে ঠাকুর কেনা করবার মজুর কোনে বছর রে হ্যাঁ কোনে বছর গো নেই নেই কোনে বছর নে তোর ভলা মে উসুন তুরুং নে হো শুইলা শুইলা আমাকে করবো সালুড়ি করি সতে মান লোক সিপাল অলবে খুঁজে খুঁজে আচ্ছা কেটা কথা কইছি তোতে লাগা নে কোমর পিয়াজ ওই কমর গাড়ছুয়া তোতে সরল নে ওর মধ্যে গরম দিনে দেখো বাবা নেই বললে দাদা কাম বলে বাবা নেই বললে দাদা কাম বলুছিলে মোর পুরানি বাছুনা দেখরে পুরানি প্রথমে আটা ভেলনি হইছে নেই লম্বার গো সতে তোর লুহা মোর চুমক ঘেচুইছে কি গাড়ছুয়া মা কেটা কথা কইতে দেখরে ও नहीं बोले হ্যাঁ बाबा नहीं बोलू छा তার নাম নে तेरे नामा नामा भी नहीं তার মুটু মুটু নেই एक रोटे भी नहीं घुमाऊ যে শুনো তো তুমি তো মন্দির কে আসলা है যে যেতে বেলে তুমি মন্দির কে আসিছিল মোরানি তুমি কানা ধরে কে আসিছিল मैं कुछ नहीं आने আর কানা ইনকি হাবা খাবার গাই जो है वो हवा खाई थे बोले गाछवा तू ओटा न तोल के काधी छे আর कुछ कुछ नहीं नहीं को मामू এ মা মন্দির কে যে আসি है ফুল ধূপ নড়িয়া তরকারি অগরবতী সেনুর সব ধরে কে আসি सते তুই তো মেলা হিসাবে পলে আছিস ओए गो मामू যে সেটা আনিছু ई मां से का बोले काना এ মা সেটা বেলা সে লোমা লোমা কা वाला बड़ा नहीं पर करे गाछवा वीडियो बुझ नहीं पारे লোমাটা বেলা তুই শুনে পাবা नहीं नहीं লোমাটা বেলা সুখারি सते আর সে গুলা গুলাটা काना এটা भी नहीं ऐसा भी नहीं आने আর সে তিন খানে আটা জি बाबू दिन खाने ना मेरा काना এটা भी नहीं बेटा भी नहीं आने আর সে ছেটকাটা बाबू बड़ा सा छत्ता ना पूछ छत्ता ना मेरा वो हेटा भी नहीं आनी ऐसा भी नहीं आने वो छेटका बेला पोरा थाली सत्य है गुला गुलाटा बेला नोड़िया सत्य है ना नहीं बोलता আর তিন খানে বেলা বেল পতর सत्य আর সেটা নেনি कहाँ बोलता
ସେ ଛୁଆ ସାରା ଧୋଖାରି ଯେନ୍ ବଳଛନ୍ ଯେନ୍ ଛୁଆ ଛୁଆ ନାଚିସି ଓଲୁଆ ଚଲଗୋ ତାନେ ବସ ସେଟା ଯଦି କୁଣ୍ଡେର ବାବାକେ ଫିକି ଦେଇଛି ତୁ ହଁ ବାବା ତ ଧୋକା ଦେ ଏ ବାବୁ ମୁझे ତ ରୋଟା କଟରେ କେନ୍ତା ମୋଲ କୁଛେ ସତେ କରିବ କେତେ ବେলা আসলো বলবে আর বাবা তোর আপন জান উঠে নিয়ে বসি সতে শুনবে আরে শুনলে তুই খালি চেষ্টা কর সতে যদি হেবা তো হেবা হ্যাঁ বাবা সেটিং করমা সতে কে ইনা বহুত বাবা প্লাই মার সে বাবা করে মারা হইছে ইনা বাবা মানে অছন কে বলে সেটিং করমাবো যদি যদি নেই হেবা হ্যাঁ সেটা কাজ এডিও হলে হে পারবো সতে কে হে মা সতে শুনবে বাটো শুনবে পুরা সতে কে তুই খালি চালি বলতা সতে বলে এ ভোলানাথ মহা